구우키씨를 준비할 때 성수동 서울숲 카페거리에는 수제 쿠키집이 없었어요. 남들이 하지 않는 것을 먼저 할 용기도 F&B에서 가장 중요하다고 생각을 하고 있기 때문에 주변에 이런 디저트를 하는 곳이 없었기도 했고, 디저트 카페 중에 저희 매장처럼 많은 손님들을 모실 수 있는 큰 공간이 가지고 있는 곳도 없었어서 그 공간이 나왔을 때 저희가 꼭 해야겠다라는 마음을 가지고 그런 모든 점이 코로나 시기에도 불구하고 자신 있게 오픈할 수 있었던 점입니다.